އަހަރުމެން މި ދަތުރުނާމާގެ ތެރެއިން މި ވަރަށް ފައްކާ ދަތުރެއް ރ. އަތޮޅަށް ހާއްސަކޮށް މި ކުރީ. ކުރިން ފާހަގަކުރިން އަހަންނާ ޒިޔާޔާ މާފަރުންނޭ ދިމާވީ އެއާޕޯޓުން ހަމަ އިފުރަށް ގޮއްސަ، ކިނޮޅަހަށް ގޮއްސަ، ކިނޮޅަހުން ދެން ކައިރީގަ ހުރި އެހެން ރަށްތަކަށް އަހަރުމެން ދަތުރުކުރީ ވަރަށް ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން. އެހެން ޒިޔާ އަހަރުމެންނަށް ފާހަގަކުރެވުނު އެހާ އުނދަގޫ ކަމެއް ނޫނޭ، އެހާ ހަރަދުވެސް ބޮޑު ކަމެއް ނޫނޭ އަސްލުގަ ރާއްޖޭގެ ރަށްތަކަށް ދަތުރު ކުރުމަކީ. އަފްސީ ދެން ހަމަ މި ދަތުރުފަތުރުގެ ނިޒާމުގެ ރަނގަޅު ވާހަކަ ދައްކާއިރު މި ދަތުރުފަތުރުގެ ނިޒާމާ އެއްވަރަށް މި ސޯޝަލް މީޑިއާގެ ފަސޭހަތައް ވެސް ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ ދަތުރެއް އެހެންނު މި ރ. އަތޮޅު ދަތުރަކީ. ސޯޝަލް މީޑިއާގެ ތެރެއިން ވަރަށް ބައިވަރު ފައިދާތައް އަފްސީ އެ ފާހަގަކުރިހެން ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރެއިން އަހަރުމެންނަށް ވަރަށް ބައިވަރު ކަންކަން ފަހިވެގެން ވަރަށް ފަސޭހައިން ރަށްރަށަށް ދިއުމުގެ ފުރުސަތު ލިބުނު. އަދި އެ ރަށްރަށަށް ގޮއްސަ މި އެއްކަލަ ކުރިން މި ފާހަގަކުރި ސޯޝަލް މީޑިއާ އޮތުމާ ސޯޝަލް މީޑިއާގެ ތެރެއިން އަދި އަނގައިން ނުބުނި ކަމުގަ ވެސް ބައެއް ބައެއް މީހުންގެ ފްރެންޑް ރިކުއެސްޓް އެކްސެޕްޓް ކުރެވިފަ ހުރުމުގެ ފައިދާ ވަރަށް ބޮޑަށް ކޮށްފި. ރަނގަޅު ހަމަ ނުދަންނަ އެހެންނަމަވެސް ފޭސްބުކްގެ ރައްޓެހިންގެ ފަރާތުން އަހަރުމެންނަށް ދަތުރުގެ ތެރޭގަ ހާއްސަކޮށް އެހީތެރިކަން ލިބުނު. މީގެ ތެރެއިން ވެސް އަހަރުމެން އެއްފަރާތެއް ހަމަ ފާހަގަކޮށްލާނަން. ދެން ނަން ފާހަގަ ނުކުރި ކަމުގަ ވީނަމަވެސް އެ ފަރާތަކަށް ހަމަ އެނގޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މީދޫން އަޅުމެންނަށް އެހީތެރިވި ޒުވާނެއްގެ ވާހަކަ ހަމަ ފާހަގަކޮށްލީ. ހަމަ ކުރިން ދަންނަ މީހެއް ނޫން، އެހެންނަމަވެސް ހަމަ އަޅުމެން އެތަނުގަ ތިބިކަން އެނގުމާ އެކީގަ އެ އެހީތެރިކަން ފޯރުކޮށްދިން. ދަތުރުފަތުރުގެ ނިޒާމު ވާހަކަ މި ފާހަގަކުރީ އަތޮޅު ފެރީގެ ނިޒާމުން ކުޑަ ހަރަދަކުން ދަތުރުކުރުމުގެ ފުރުސަތެއް. އަދި ހަމައެއާއެކީގަ މާލެ ދަތުރުކުރާ ލޯންޗް ފަހަރު މި އަތޮޅުތަކަށް ދަތުރުކުރާއިރު އެއްރަށުން އަނެއް ރަށަށް އެބަ ދަތުރު ޖައްސާ. އެ ޖައްސާއިރުގަ އަހަރެމެން ބައެއްފަހަރު އަހަރެމެން ސީދާ ރަށަށް ޑައިރެކްޓުކޮށް ނުދެވޭތީ ޝަކުވާ ނުތަނަވަސްކަން އަހަރެމެންގެ އޮވޭ. އެކަމަކު މިފަދަ ދަތުރުތަކުގަ އެއްރަށުން އަނެއް ރަށަށް ދާން ބަލާއިރުގަ މީ ހަމަ ވަރަށް ބޮޑު ރަނގަޅެއްގެ ގޮތުގަ އަހަރެމެންނަށް ފާހަގަކުރެވުނު. އެހެންމަ މާލެއިން އައި މަގުމަތީގަ އެ ލޯންޗަށް އަރައިގެން އަހަރެމެންނަށް އަހަރެމެން ބޭނުންވާ ރަށަކާ ހިސާބަށް، މަންޒިލަކާ ހިސާބަށް ދިޔުމުގެ ފުރުސަތު ލިބުނު. އެހާ ހަރަދު ބޮޑެއް ނޫން. އެއަށްވުރެ ކުޑަކޮށް ހަރަދު ކުރަންޏާ ހަމަ އަތޮޅު ފެރީގެ ނިޒާމަކީ ވެސް ހަމަ އޮތް ފުރުސަތެއް. އެއްގޮތަކީ ވަގުތު ސަލާމަތް ކުރުން، އަނެއްގޮތަކީ އިތުރަށް ކުޑަކުޑަ ހަރަދެއް ކޮށްލައިގެން އަވަހަށް ބޭނުންވާ ދިމާލަށް ހަމަ ބޭނުންވާ މަންޒިލާ ހަމަޔަށް ދިޔުން. ފަސޭހައިން މި ހުރިހާ ކަމެއް ވެސް ކުރެވެން އެބައޮތް. ދަތުރުފަތުރުގެ ނިޒާމް ވަރަށް ފަސޭހަކޮށް ފަހިކޮށް އޮތް ދަތުރެއް ގޮތުގަ މި ފަހަރުގެ މި ދަތުރު ފާހަގަވޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާ ހަމަ ރ. އަތޮޅުގަ އަހަރެމެން ދިޔަ ހުރިހާ ރަށަކީ ވެސް ހަމަ ޖުމްލަ ގޮތެއްގަ ވަރަށް މީހުން ހެޔޮ މެހްމާންދާރީ ހެޔޮ ރަނގަޅު ރަށެއްގެ ގޮތުގަ ފާހަގަކުރޭ. ހާއްސަ ގޮތެއްގަ އަހަރެމެން ހަމަ ކިނޮޅަސް ކުރިން ވެސް ފާހަގަކުރިން. ދެން ފައިނަށްބައިދިޔަސް އަހަރެމެންގެ އެހީތެރިންނާ އެކީގަ ހަމަ ކައުންސިލުން ވަރަށް ބޮޑު ސަޕޯޓެއް، ކައުންސިލް މެމްބަރުންގެ ފަރާތުން އަމިއްލަ ހައިސިއްޔަތުން ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބުނު. މީދޫން ވެސް އަޅުމެން ހަމަ މިދެންނެވި ގޮތަށް. ދެން ހަމައެއާއެކީގަ އެފަހުން އަހަރެމެން އަލިފުއްޓަށް ބަލާއިރުގަ އަލިފުށީގައި ވެސް އަހަރެމެންގެ ރައްޓެހިންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑު، ވަރަށް ވަރަށް ބޮޑު ހަމަ ސަޕޯޓެއް ލިބުނު ހަމަ. ދެން އެނބުރި އަހަރެމެން ހަމަ ވަރަށް ފަސޭހަ ވަރަށް އަރާމު ދަތުރަކަށް ފަހުގަ ލޯންޗުގަ މާލެ އައިސް އެއްދުވަސް މާލޭގަ ކޮށްފަ އަނެއްކާވެސް މިތިބީ އެއްނު މާލެން ބޭރުގަ. އަނެއްކާވެސް މިތިބީ ހަމަ ތަފާތު ދަތުރެއް ކުރެވިފަ. މިއަދު މި އަނެއްކާވެސް އެހެން ދިމާލަކުން މި ބައްދަލު ކޮށްލެވެނީ. ރ. އަތޮޅު ދަތުރު ނިންމާފަ އެއްދުވަހު އަފްސީ ފާހަގަކުރި މަޑުކޮށްލާފަ އަނެއްކާ މާލެ އަތޮޅުގެ ރަށަކަށް މިއަދު މިތިބީ އާދެ. އާދެ، ހުރާގަ ފުޓުބޯޅައިގެ ރަށެއް. މިރަށުން އަހަރުމެންނަށް ލިބުނު އެންމެ ބޮޑު އުފާވެރިކަމަކީ ވެސް ކުރީގެ ފުޓުބޯޅަ ލެޖެންޑުންނާ، ބައެއް ލެޖެންޑުންނާ ބައްދަލު ކުރެވުން. މިއަދު މި ރަށުގެ ކައުންސިލް ނާއިބު ރައީސަކީ ކުރީގެ ހަމަ އެއްވަނަ މިޑްފީލްޑަރ ދަންނަވަންޏާ ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމެއް ވެސް އެއްފަހަރު ހޯދާފަ ހުރާ އަބުޅޯ. އޭނާގެ ހަމަ ތަސައްވަރެއް ވެސް އެބަ މި ރަށުގެ ފުޓުބޯޅަ އަލުން ދިރުވާ ކުރިއަށް ގެންދިއުމަށްޓަކާ ގޮންޖެހުންތަކެއް ވެސް އެބަހުރިކަން ފާހަގަކުރޭ. އެ ވާހަކަތައް ކޮންމެސް ވަރަކަށް އަބުޅޯއަށް ފުރުސަތު ދީފަ އަދި ހަމަ ފާހަގަކޮށްލާނެ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ހުރާގަ މިހާރު ވެސް ހަމަ ކުރީގެ ގޮތަށް ވަރަށް ޓެލެންޓު ތިބި ބައިވަރު ޕްލޭޔަރުން އެބަ ތިއްބޭ. ދެން ވަރަށް ބައިވަރު މީހުންގެ މަސައްކަތުން މީތި އަލުން ދިރުވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު ކޮމިއުނިޓީގެ އަސްލު އެ އެއްބާރުލުން އެކާ ކަންކަމަށް ތަންކޮޅެއް ކުޑަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ އަލުން އެ ލެވެލަށް ގެންދަންޏާ ވަރަށް ބައިވަރު ބަޔަކު ގުރުބާނީތަކެއް ވެގެން މިކަން ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަން މިހާރު ބޮޑަށް ރާވާ ހިންގަންވީ ތަންކޮޅެއް ދަށް އޭޖުގެ ކުދިންނަށް، 12، 13 އަހަރުގެ އެ ލެވެލުން ފެށިގެން ޖައްސައިފިއްޔާ މުސްތަގުބަލުގަ ވަރަށް ވަރުގަދަ ފުޓްބޯޅަ ޓީމެއް މިރަށުގަ ތައްޔާރު ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން މި ދުވަސްވަރު ކުރިއަށް ނުގެންދެވޭ ގޮތަކީ މިރަށުގަ މެޖޯރިޓީ ގިނަ ޒުވާނުން މިތިބެނީ ކައިރީގަ މިއޮތް ދެ ރިސޯޓުގަ ވަޒީފާގަ މިތިބެނީ. އެހާ ބައިވަރު ޒުވާނުންތަކެއް ވަޒީފާ ތިބޭ ކަމަށް ވަންޏާ ކުޅުވަން ވަރަށް އުނދަގޫ ދަތިތަކަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހިފަ މިތިބެނީ. އަޅުގަނޑުމެން ކުރިން ޓީމު ވަރުގަދަ އޮތްއިރުގަ ދެ ކުދިން ވަރު ތިބެނީ ރިސޯޓު ވަޒީފާގަ. ދެ ކުދިން ވެއްޖެ އަޅުގަނޑުމެންނަށް ގެންނާކަށް މާ އުނދަގޫ ކަމަކަށް ނުވޭ. މިހާރު އެއާ ހިލާފަށް ރަށުގެ މެޖޯރިޓީ ގިނަ ޒުވާނުން ފުޓްބޯޅަ ކުޅޭ ގިނަ މީހުން މިތިބީ މި ދެކޮޅުގެ މި ދެ ރިސޯޓުގެ ފާޑަކަށް ބަނދެވިފަ ވަޒީފާގަ. އަސްލު އަޅުގަނޑު ދަންނަވާނީ އެންމެ ބޮޑަށް ފުޓްބޯޅަ ފޯރިއަކުން ކުރިއަށް ނުގެންދެވޭ ސަބަބަކީ ވެސް އެއީ. ދެން ޒިޔާ އަހަރުން ހިތުން ހަމަ ހުރަޔަކީ މި ގާތްގަނޑަކަށް 20އަކަށް މިނެޓުން އެބަ އާދެވޭ. އެހެންވީމަ ޓޫރިސްޓުންނަށް ހުޅުވާލެވިފަ ރަށެއް. ގާތްގަނޑަކަށް މި އެންމެ ބޮޑެތި ގެސްޓް ހައުސް ނޫން ކަމުގަ ވީނަމަވެސް 28 ގެސްޓް ހައުސް އެއީ ހުޅުވުމުގެ މަރުހަލާގައި އެއްކޮށް ހުރިކަމަށް އަހަންނަށް މި ފާހަގަކުރެވުނު. ދެން އާބާދީގެ ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން މި ބޯހަމަޖައްސާލަން މާލެއިން ހަމަ ހަފްތާ ބަންދެއްގަ ޖައްސާލަން ބަލާއިރުގަ ހަމަ ވަރަށް ރަނގަޅެއް. ވަރަށް ރަނގަޅު ހަމަ އެ ދަތުރުފަތުރުވެސް ވަރަށް ފަހިކޮށް މިއޮތީ. ވަރަށް ފަސޭހައިން އަފްސީ ފާހަގަކުރިހެން 20 ވަރަކަށް މިނިޓުން އެބަ އާދެވޭ. އަފްސީ ދެން މީގަ ހަމަ އަނެއް ކަމަކީ އިނގޭ މި ބަލާ މީހަކަށް މިސާލަކަށް މިތާ ޖޯއްޔެއްގަ އޮންނައިރުގަ ކައިރި ވަށައިގެން ރިސޯޓްތައް ހުރި، މިސާލަކަށް ފޯ ސީޒަންސް ކަހަލަ ރިސޯޓްތައް ހުރި ވަރަށް ކައިރި އިހްސާސް އެކަން ފާހަގަކުރެވިދާނެ. އެކަމަ އަހަރެމެން މި ލޮލަށް ނުފެންނަ ފަރާތްތަކަށް ދެން މިއަށްވުރެ ވަކި ފަސޭހަ މިއަށްވުރެ ބޮޑަށް ކައިރީގަ ޖެހިގެން ރިސޯޓެއް ނޫނީ ރަށެއް އޮތޭ އިހުސާސް ކުރެވޭނެ ތަނެއް އަހަންނަކަށް ހިއެއްނުވޭ ރާއްޖޭގަ އޮވެދާނެ. މިތާ މިއަދު ޖޯއްޔެއްގަ އޮތްއިރުގަ ޖެހިގެން ކުރިމަތީގަ ރިސޯޓުގަ ތިބެ ވާހަކަ ދައްކާ އަޑާ، މަސައްކަތް ކުރާ އަޑާ، ރިސޯޓުގެ އިންޖީނުގެ ހިނގާފަ ހުރި އަޑު ކަހަލަ އަޑުތައް އިވޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަސްލު ވަރަށް ބޮޑަށް ސިފަ ކުރެވިގެން ދިޔަ މާހައުލު. އަހަރެމެންގެ އަސްލު މި ދަތުރުތަކުގެ ބޭނުމަކީ ނުފެނުނު ކަމުގަވެސް މާހައުލު ސިފަކުރުން، ކަންކަން ދަސްކުރުން، މިތަންތާގެ ވާހަކަތައް. އެހެންވީމަ މި މާހައުލު ވަރަށް ބޮޑަށް ސިފަވެގެން ދިޔަ ދަތުރެއް ގޮތަށް މި ދަތުރު ފާހަގަކުރެވޭ. ވަރަށް މުހިންމު ވާހަކައެއް. އަހަރެން ހަމަ ތި ހުރިހާ އެންމެންނަށް މިއަދު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިންމު ޕޮއިންޓެއް ފާހަގަކުރީ އެމީހުންނަށް ނުފެނެޔޭ. އެކަމަކު ރަށްރަށަށް ދަތުރުކުރީމަ އެމީހުންނަށް އެ ރަށްރަށުގެ ހުރި ހިތްގައިމުކަމާ، ގުދުރަތީ ރީތިކަމާ އަދި އެ މާހައުލު ރަނގަޅަށް ތަސައްވަރު ކުރެވޭ، އިހުސާސް ކުރެވޭ. އެހެންވީމަ އެމީހުންނަށް މިކަހަލަ ފުރުސަތުތައް އަހަރެމެން ހުރިހާ އެންމެން ވެސް ފަހިކޮށްދޭން ހިނގާށޭ. ހުރަޔަކީ ވެސް ވަރަށް ރީތި ރަށެއް. ހަމަ ހަފްތާ ބަންދުގަ ޖައްސާލަންވީ. ކުޅި ވެސް އެބަ، ރަށުތެރެ ބަލާލާއިރު ވެސް ހަމަ ވަރަށް ސަޅި. ކޮންމެއަކަސް އަހަރެމެންގެ މިފަހަރުގެ މި ދަތުރުނާމާ މި ނިންމާލަނީ. އަހަރެމެންނަށް އެހީތެރިވި ހަމަ ހުރިހާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން. ޖުމްލަކޮށް ހަމަ މި ދަތުރު ފެށުނީއްސުރެ ރ އަތޮޅުން ފެށިގެން މި ކުރެވުނު ދަތުރުގަ ހަމަ އެހީތެރިވި އެންމެންގެ ނަން ހަމަ ވަކިވަކިން ނުދެންނެވުނު ކަމުގެ ހުރިހާ ރަށަކުން އެހީތެރިވި މީހުންނަށް ހަމަ ހިތުގެ ލޯތްބާއެކު ޝުކުރު ދަންނަވާލަމުން މި ދަތުރުނާމާ ނިންމާލަން. އެހެން ފަހަރަކުން އަނެއްކާވެސް ހަމަ ޒިޔާއެކީގަ ބައްދަލުކޮށްލާނަން.